దుర్గం చెరువుకి వెళ్తున్నాము. హాయ్ గాయ్స్, నేను కూడా ఫస్ట్ టైం వెళ్తాను దుర్గం చెరువుకి. యాక్చువల్లీ ఆరో మైక్ మారుస్తానని చెప్పాను, ప్రీవియస్ వీడియోలో మైక్ మారుస్తానని చెప్పాను, బట్ ఇంకా మార్చలేదు. నెక్స్ట్ వీడియోలో మారేద్దాం అని చూస్తున్నాను. అయినప్పటి నుంచి వెళ్దాం అనుకుంటున్నాను, బట్ ఇంతవరకు అయితే వెళ్ళలేదు. ఫైనల్ మా ఫ్రెండ్ అడిగి బయలుదేరాం. హైటెక్ సిటీ నుంచి వెళ్తున్నాము. చూడలేదు దుర్గం చెరువు బ్రిడ్జ్. మా ఫ్రెండ్స్ అంతా వెళ్ళి చాలా బాగుందని చెప్పారు, బట్ ఇంతవరకు అయితే నేను వెళ్ళలేదు. నాయిస్ వస్తుందంటే ఐఎమ్ సారీ. మీరు స్ట్రైట్గా చూస్తున్నదే సైబర్ టవర్స్. స్లోగానే వెళ్తున్నాను. ఎక్కువ స్పీడ్ వెళ్తే విండ్ స్పీడ్కి మైక్ అది ఆడియో అనేది నాయిస్ ఎక్కువ వస్తుంది అనేసి బోయా ఏదైనా మైక్ సెట్ ఏదైనా తీసుకుంటాను. ఇది ఇప్పుడు పాత మైక్ ఇది యాక్చువల్లీ. ఒక 8 o'clock 7 o'clock అప్పుడు ఫుల్ ట్రాఫిక్ ఉంటుంది, ఫుల్ క్రౌడ్. యాక్చువల్లీ ప్రీవియస్ వీడియోలో నా వాయిస్ చాలామందిని అది నీ వాయిస్ అన్నారా అన్నారు. యాక్చువల్లీ అది మైక్ వల్ల యాక్చువల్లీ నా ఒరిజినల్ వాయిస్ రావట్లేదు, సరిగ్గా లేదు. అందులోనూ ఎక్కువ నాయిస్ ఎక్కువ వస్తుంది. వాయిస్ లౌడ్ ఉంటుంది కానీ కరెక్ట్గా లేదు. అంటే సంథింగ్ నా వాయిస్ అని నాకే అర్థం కానంత ఇదిగా ఉంది. బట్ స్టిల్ నా దగ్గర వేరే మైక్ లేదు, సో అందుకని ఈ మైక్తోనే చేస్తున్నాను. నెక్స్ట్ టైం బోయా మైక్ అయినా తీసుకుంటాను. నాయిస్ క్యాన్సిలేషన్. ఇక్కడ ల్యాగ్ అవుతుందేమో అనుకున్నా. 10 minutes లోపల వెంట పోయేలా చేస్తుంటాను. ఓకే, ఇక్కడ వరకు అయితే నాకు రూట్ ఐడియా ఉంది, బట్ దుర్గం చెరువు బ్రిడ్జ్ ఎలా ఎక్కాలో తెలియదు నాకు. లోకి ఇదే ఆహా, ఇప్పటివరకు ఇప్పుడు రాలా, ఫస్ట్ టైం ఇది రావడము. ఇంకా లైట్ ఆన్ చేయలేదు. లైట్ ఆన్ చేసేంత వరకు వెయిట్ చేస్తాం. ఇడే యాక్చువల్లీ వెళ్ళి మళ్ళీ అటు పక్క వద్దాం. యాక్చువల్లీ ఇలా వెళ్ళి మళ్ళీ అమ్మో బాబోయ్, చాలా దూరం వెళ్ళాలి. ఓకే, తిరిగి రావాలంటే మళ్ళీ. ఓకే, వచ్చేటప్పుడు నైట్ వ్యూ తీసుకుందాంలే. ఓకే,
ఇక్కడే పెడదాం. ఓకే రా. నైట్ వ్యూ అన్నమాట. అట్లా ఈరోజు వచ్చిన పని చేసాను. రికార్డ్ అంతా రికార్డ్ చేసుకున్నాను. ఒక 1-2 డేస్లో ఎడిట్ చేసి అప్లోడ్ చేస్తాను. వచ్చిన పని అయిపోయింది. వీడియో షూట్ చేసుకున్నాం. క్లియర్గా కనపడద్దా లేదనేసి మళ్ళీ ఆ బైక్ ఆఫ్ చేసి ఇక్కడికి వచ్చి మళ్ళీ తీసుకున్నాము. అండ్ దట్స్ ఆల్ ఫర్ ద డే. బాయ్. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో.